నమస్కృత పుట్టినరోజు సందర్భంగా అనాశ్రమంలో వారందరూ కూడా అన్నదానం చేయాలని తల్లిదండ్రులు ఎప్పటి నుంచో మనకు తెలుసు. గత 2 సంవత్సరాల నుంచి కూడా మనకు అనేక కార్యక్రమాలు చేస్తున్నారు. గత సంవత్సరం నుంచి 2 ప్లాన్లు కూడా మనకు ఉపయోగించారు. ఇలాంటి సేవా కార్యక్రమాలు పుట్టినరోజున సందర్భంగా చేయడం చాలా అభినందించే విషయం కాబట్టి పాప అలాగే ఇలాంటి పుట్టినరోజులు మరెన్నో జరుపుకుని మనసారా కోరుకుంటూ పాప చదువులో కూడా మంచి ఉన్నతమైన స్థితిలోకి చేరాలని మనసారా కోరుకుంటూ భోజన కార్యక్రమాన్ని వాళ్ళ డాడీ చేతి మీద ప్రారంభిస్తారు.